ދެންމެގަ މިނިސްޓަރ މުއްތަލިބް ވިދާޅުވި 300 ހައުސިން ޔުނިޓް އެއީ މުޅި މާލެ ސިޓީގަ މި ގާއިމްކުރާ 3000 ހައުސިން ޔުނިޓްގެ ތެރެއިން 300 ހައުސިން ޔުނިޓް މިކޮޅުގަ މި އަޅަނީ. ދެން މި 300 ހައުސިން ޔުނިޓް މި ކަނޑައަޅަނީ މި މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ޚާއްޞަ ކުރާ 300 ހައުސިން ޔުނިޓް ގޮތުގަ. އެހެންވީމަ އެކަން ހަމަ ތިބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވަނީ. ދެން މީ އިރާދަކުރެއްވިއްޔާ ފެށުމެއް. އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ 500 ހައުސިން ޔުނިޓުގެ ވައުދެއް ވެފަ އޮންނާނެ. އެހެން އޭގެ ތެރެއިން 300 މި އަންނަނީ. ދެން އޭގެ އިތުރަށް ވެސް އަދި ހަމަ ކުރިއަށް އެބައި. އަދި އޭގެ އިތުރު އެހެން މި ފުރުސަތުތައް ވެސް އޮންނާނެ. ދެން މި ޝަރުތުތަކާ މި ހުރިހާ ތަފްސީލްތައް ހައުސިން މިނިސްޓްރީން އެ އިއުލާން ކޮށް، އެ އެޕްލިކޭޝަންއާ ހުރިހާ ކަމެއް އެ ޕޯޓަލްގެ ތެރެއިން ތިބޭފުޅުން އެޕްލައި ކުރައްވާނެ. އެހެންވީމަ މި އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ވިދާޅުވިހެން ކޮންޓްރެކްޓަރަކާ ހަވާލު ކުރާނެ. ހަވާލު ކުރެވިގެން ދެން ހަމަ ބަރާބަރަށް ރަނގަޅަށް ކުރިއަށް ދާނެ މަޝްރޫއެއް އެއީ. ފައިނޭންސްގެ އެއްވެސް އިޝޫއެއް ނެތް، ރަނގަޅަށް ހަމަޖެހިފައި މަޝްރޫއެއް އެއީ. ތިން ކޮޓަރީގެ ހައުސިން ޔުނިޓްތައް 300 ޔުނިޓް އިރާދަކުރެއްވިއްޔާ އެޅޭނެ.